제가 왔습니데이! 소고기 곁 먹으실 거 왔습니데이! 제가 다 왔습니데이! 아, 너무 어렵게 온다. 수고벌이! 맞습니다, 딱 맞아요. 어, 안녕히 오세요. 할머니 여기 이거 터졌다. 오케이, 간다. 용사대 고향! 소리도 앞바다에서 이 불어잡이 알았습니다. 한입만! 오! 이거 오빠 크기! 아우! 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 오, 또 놀러 나와주셨어요. 아이고, 세상에. 아니, 오자마자 5분만에 밥 얻어먹어도 될 텐데 이건 한입만을 부르는 반찬이다, 진짜로. 와우!